어디 있더라? 아, 여기 있었는데? 찾았다! 수제 캔디! 아니, 최근에 사탕이 너무 먹고 싶어서 수제 캔디 시켰는데 너무 맛있었어서 맛별로 다 시켰거든요. 새코미, 밀크루트, 러브믹스 3가지 맛의 캔디인데 이름이 너무 귀여워요. 남녀노소 누가 먹어도 좋은 캔디지만 현대인이 추구하는 건강과 힐링을 둘 다 즐길 수 있는 사탕이라고요. 캔디 디자인도 너무 귀여워서 먹기 아깝지만 하나하나 맛보겠습니다. 캔디가 달콤하고 바삭하게 식감이 너무 좋아요. 시판 캔디는 자극적인 단맛과 텁텁한 단맛이 느껴지는데 이 캔디는 그런 게 없어서 좋아요. 그리고 달달한 게 들어가니까 기분도 좋아져서 계속 먹고 싶달까? 인공적인 방부제는 넣지 않아서 안심하고 먹을 수 있어요. 아이들이 진짜 좋아할 것 같은 간식. 여기 두고 나중에 또 먹어야지.